한동안 감정을 풀어하는 전자동으로 풀어하는 현장을 한번 담아보도록 하겠습니다. 한때는 사랑했던 사람, 한때는 죽고 살던 사람, 이제는 나 우리를 곁에 없지만, 그래도 나는 아직도 나는 사랑 떠났지만, 오늘도 어김없이 서치 그저께 왕복 어저께 왕복 어디선 원하고 있을까. 어쩌다가 우연이라도 좋아. 다시 한번 보고 싶구나. 진아야 진아야 진아야, 내가 넌 사랑했나 봐. 한때는 사랑했던 사람, 한때는
이제 1차 파티, 이제 2차 파티, 여기서 또 3차 파티 곤란해요. 여기는 1차 파티를 하는 겁니다.